chapter 2. Καὶ ὁμὰς ὄντας νεκρούς τοῖς παραπατώμασιν καὶ ταῖς ἁμαρτίαις, ἐν αἷς πότε περιαπετείσατε κατὰ τὸν αἰῶνα τοῦ κόσμου τούτου, κατὰ τὸν ἀρχόντα τῆς ἐξουσίας τοῦ ἀέρος, τοῦ πνεύματος τοῦ νῦν ἐνεργοῦντος ἐν τοῖς υἱοῖς τῆς ἀπειθείας, ἐν οἷς καὶ ἡμεῖς πάντες ἀνεστράφημεν πότε ἐν ταῖς ἐπιθυμίαις τῆς σάρκος ἡμῶν, ποιοῦντες τὰ θελήματα τῆς σάρκος καὶ τῶν διανοειῶν, καὶ ἦμεν τέκνα φυσεῖ ὄργης, ὡς καὶ οἱ ὑλοίποι. Ὁ δὲ Θεὸς πλουσιὸς ὢν ἐν ἐλέει, διὰ τὴν πολλὴν ἀγάπην αὐτοῦ ἣν ἠγάπησεν ἡμᾶς, καὶ ὄντας ἡμᾶς νεκροὺς τοῖς παραπατώμασιν, συνεδωοποιήσεν τῷ Χριστῷ, χάριτι ἐστε σεσωσμένοι. Καὶ συνήγηρεν καὶ συνεκάθισεν ἐν τοῖς ἐπουράνιοις ἐν Χριστῷ Ἰεσοῦ, ἵνα ἐνδείξηται ἐν τοῖς αἰῶσιν τοῖς ἐπερχόμενοις τὸν ὑπερβάλλοντα πλοῦτον τῆς χάritος αὐτοῦ ἐνχρηστότητι ἐφ᾽ ἡμᾶς ἐν Χριστῷ Ἰεσοῦ. Τῇ γὰρ χάριτι ἐστε σεσωσμένοι διὰ τῆς πίστεως, καὶ τοῦτο οὐκ ἐξ ὑμῶν, Θεοῦ τὸ δῶρον· οὐκ ἐξ ἐργῶν, ἵνα μή τις καυχήσηται. Αὐτοὶ γάρ ἐσμεν ποίημα κτισθέντες ἐν Χριστῷ Ἰεσοῦ ἐπὶ ἔργοις ἀγαθοῖς, οἷς προετοίμασεν ὁ Θεὸς ἵνα ἐν αὐτοῖς περιπατήσωμεν. Διὸ μνημονεύετε ὅτι ὑμεῖς πότε τὰ ἔθνη ἐν σαρκὶ, οἱ λεγόμενοι ἀκροβυστία ὑπὸ τοῖς λεγόμενοις περιτόμοις ἐν σαρκὶ χειροποιήτου, ὅτι ἦτε ἐν τῷ καιρῷ ἐκείνῳ χωρίς Χριστοῦ, ἀφιλοτριούμενοι τῆς πολιτείας τοῦ Ἰσραὴλ καὶ ξένοι τῶν διαθηκῶν τῆς ἐπαγγελίας, ἐλπίδα μὴ ἔχοντες, καὶ ἀθέοι ἐν τῷ κόσμῳ. Νῦν δὲ ἐν Χριστῷ Ἰεσοῦ ὑμεῖς οἱ πότε ὄντες μάκραν ἔγγυς ἐγενήθητε ἐν τῷ αἵματι τοῦ Χριστοῦ. Αὐτὸς γάρ ἐστιν ἡ εἰρήνη ἡμῶν, ὁ ποιήσας τὰ ἀμφότερα ἐν καὶ τὸ μεσοτοῖχον τοῦ φραγμοῦ λύσας, τὴν ἔχθραν ἐν τῇ σαρκὶ αὐτοῦ τὸν νόμον τῶν ἐντολῶν ἐν δόγμασιν καταργήσας, ἵνα τοὺς δύο κτίσῃ ἐν ἑαυτῷ εἰς ἕνα, καίνον ἀνθρώπων ποιῶν εἰρήνην, καὶ ἀποκαταλλάξῃ τοὺς ἀμφότερους ἐν ἑνὶ σώματι τῷ Θεῷ διὰ τοῦ σταυροῦ ἀποκτείνας τὴν ἔχθραν ἐν αὐτῷ. Καὶ ἐλθὼν εὐαγγελίσατο εἰρήνην ὑμῖν τοῖς μάκραν καὶ τοῖς ἔγγυς, ὅτι δι᾽ αὐτοῦ ἔχομεν τὴν προσαγωγὴν οἱ ἀμφότεροι ἐν ἑνὶ πνεύματι πρὸς τὸν Πατέρα. Ἄρα οὖν οὐκέτι ἐστε ξένοι καὶ παροίκοι, ἀλλὰ συμπολίται τῶν ἁγίων καὶ οἰκεῖοι τοῦ Θεοῦ, ἐποικοδομηθέντες ἐπὶ τῷ θεμελίῳ τῶν ἀποστόλων καὶ προφητῶν, ὄντος ἀκρογωνιαίου αὐτοῦ Ἰεσοῦ Χριστοῦ, ἐν ᾧ πᾶσα οἰκοδομή συναρμολογούμενη αὐξεῖ εἰς ναὸν ἅγιον ἐν Κυρίῳ, ἐν ᾧ καὶ ὑμεῖς συνοικοδομεῖσθε εἰς κατοικητήριον τοῦ Θεοῦ ἐν Πνεύματι.